าบาวูคงเย่ปริตัดเวตัวนาท้อสลีกาทวทาเรแต่แมงกีกิงสักกาลีกูสปอยลูกปีบาแม่เนาะเฮาแกสัลันลีกูอคูเบซับยอบาร่อแม่ขะมยากบ่าอูกาละกระเรกะณเทวารุ่ยเนี่ยมะก้องซัวจีรุ่ยหากองกินบုံกูอุ้ชุ้มแม่ลูกผิดพูอจีอเจ้ไตปวยสิหน่วยแค่จ้าเรไตปวยแต่นเจ้ากองกินบုံจีตะคู่ลงจีมั่วต้อมลูกผิดแค่ย่าเรနောက်ဆုံးတော့ကျောက်စိမ့်ပရင်လို့ခေါ်တဲ့နတ်မင်းကြီးကမကောင်းဆိုးဝါးကြီးတွေကိုနှိမ်နင်းနိုင်ခဲကမကောင်းဆိုးဝါးတွေရဲ့ခေါင်းဆောင်ဖြစ်တဲ့ကျွဲပရင်ကြီးကိုတည်တံပေးဖို့အမိတ်ချခဲ့လေတယ်ဒါပေမဲ့ကျောက်စိမ့်ပရင်ရဲ့ညီမတော်ကကျွဲပရင်နဲ့ချစ်ကြိုင်းနေကြလို့ကျွဲပရင်ကိုအသက်ချမ်းသာပေးဖို့တောင်းပန်ကကျောက်စိမ့်ပရင်ကငြင်းချမ်းရလို့လားသူဖြစ်တာကြောင့်ကျွဲပရင်ကိုမတက်တော့ဘဲသူရဲ့ညီမနဲ့အတူခေါင်းကင်ပုံကနေလူပြည့်အောက်တို့နှင်ချလိုက်တော့တယ်အဲ့ဒီနောက်ကောင်းကင်ဘုံကြီးကြီးမော့နေတာကိုပြုပြင်ဖို့နူဝါမေတော်ကသူရတက်ကိုစသေးကဒူမရဲ့ခနာကိုကနေကြောက်ဆောင်ငါးလုံးအဖြစ်လုပ်ပြီးကောင်းကင်ဘုံကြီးတစ်ခုလုံးကိုပြန်ပြုပြင်နိုင်ခဲ့တယ်။နောက်တော့ကောင်းကင်ဘုံကြီးကိုဘယ်သူဦးတယောက်မှမတိုက်ခိုင်းနိုင်ဖို့အဲ့ဒီကြောက်ဆောင်ရဲ့အစွမ်းဖြစ်ကောင်းကင်ဘုံကြီးတစ်ခုလုံးကိုအကာအကွယ်လုပ်ခဲ့လေတယ်အဲ့ဒီနောက်နူဝါမေတော်ရဲ့ကြောက်ဆောင်တလုံးကလူပြည်တို့ပြုတ်ကျလာပြီးအဲ့ဒီကြောက်ဆောင်ကနေအစွမ်းတကိုကြီးမာတဲ့မြောင်ငယ်လေးတကောင်ပေါက်ဖွာလာတော့တယ်မြောင်ငယ်ကမျက်လုံးဖွေးခါစားမှပဲမြေခွေးငယ်မတကောင်နဲ့စုံရပြီးအဲ့ဒီမြေခွေးငယ်ကိုတွေ့တွေ့ချင်းသူချစ်ကြိုက်တော်လေတယ်ဒါပေမဲ့အသိမကြလိုက်ပါဘူးအဲ့ဒီမြေခွေးငယ်ကိုတစုံတရာကဖမ်းသွားကအဲ့ဒီအချိန်ကစပြီးသူတို့နှစ်ယောက်အချိန်ကြာရှိခွဲခွာကြရတော့တယ်နောက်ဆဝင်ခန်းတစ်ခုမှဂွန်ရင်မေတော်ကဆရာပူတီကိုတာဝန်တစ်ခုပေးလိုက်တဲ့နူဝါမေတော်ရဲ့ကြောက်ဆောင်ကနေပေါက်ဖွာလာတဲ့ဖယားလောင်းမြောက်တကောင်ရှိတဲ့သူမှအကောင်းတရားရောအစိုးတရားပါပါလာသူဖြစ်လို့ဆရာပူတီကိုတိုင်သူကိုသူတော်ကောင်းတရားပဲပါလာအောင်တင်ကြားပေးလိုက်ပါဂွန်ရင်မေတော်ကမိတ်ကြားခဲလိတဲ့ဒီအချိန်မှာအဲ့ဒီမြောက်လောင်းဟာကြီးပြင်းလာခဲ့ပါပြီမြောက်အုပ်စုတွေထဲမှာဒူဟာအသက်အကြီးဆုံးနဲ့အစွမ်းတကူအရှိဆုံးမြောက်မင်းတကောင်ပဲဖြစ်တဲ့သူတို့နေထိုင်တဲ့နေရာကဟွာကူတောင်လို့ခေါ်ပါတယ်တနေ့မှမြောက်လောင်းလေးဟာခုံပေါက်စော့ကစားနေစဉ်လက်ပြတကောင်ကိုဖမ်းကလက်ကျန်သွားလို့လက်ပြလေးတည်သွားတာသူစိတ်မကောင်းခံစားနေရချိန်ဆရာပူတီရောက်လာပြီးအဲ့ဒီလက်ပြကိုသူ့ရဲ့အစွမ်းတကူဖြစ်မှုတ်လိုက်တော့လက်ပြလေးအသက်ပြန်ရှင်သွားတယ်မြောက်လောင်းကအဲ့လိုမြင်ရတော့အဲ့ဒီအသက်ပညာကိုသူစိတ်ဝင်စားသွားလေတယ်။မြောက်အုပ်စုတွေထဲမှာသူတကောင်ပဲအစွမ်းတကူရှိပြီးဂျန်တဲ့မြောက်တွေဟာဒါမှန်မြောက်တွေပဲဖြစ်ပါတယ်။အဲ့ဒါကြောင့်သူရဲ့အောက်လက်ငယ်သားမြောက်တွေဟာသူ့လိုအသက်မရှိပဲသူရှေ့မှတည်ကြည်ခဲ့ရတာတွေ့ရတော့သူအရင်ပဲစိတ်မကောင်းဖြစ်ခဲ့ရတယ်အဲ့ဒါကြောင့်အခုဆရာပူတီကသူရှေ့မှာအသက်ပြင်ရှင်နိုင်တဲ့အသက်ပညာကိုလှုပ်ပြတာတွေ့တော့အဲ့ဒီအသက်ပညာနဲ့သူရဲ့အောက်လက်ငယ်သားမြောက်တွေကိုဒေချင်းတရားကနေကာကွယ်ဖို့အဲ့ဒီပညာသူ့ကိုတင်ပေးပါဟုဆရာပူတီကိုသူတောင်းဆိုတော့တယ်။ဆရာပူတီကလည်းမြောက်လောင်းကိုတင်ကြားဖို့လာတာဖြစ်လို့အတော်ပဲဖြစ်သွားတယ်။မြောက်လောင်းကိုလည်းစုံဝူခုံလို့တခါတည်းနာမည်မှဲ့ပေးလိုက်တော့တယ်။မကောင်းဆိုးဝါးတွေပဲမှာတော့ဇုံဝူခုံဟာအကောင်းတရားနဲ့အဆိုးတရားတွန်တွဲလာတဲ့သူဆိုတာသိလိုက်ရတော့သူတို့ရဲ့မကောင်းဆိုးဝါးတွေပဲပါလာအောင်ဆွဲသွင်းဖို့ကြံစီနေကြတော့တယ်ဝူခုံပဲမှာတော့ဆရာပူတီရဲ့တင်ကြားမှုတွေကိုလျင်မြန်စွာတက်မြောက်အောင်မြင်သွားပြီးတင်ကြားမှုပြီးမြောက်တဲ့နောက်ဆုံးရက်မှဆရာပူတီကဝူခုံကိုခေါ်ပြီးနောင်အနာဂတ်မှာဝူခုံကြုံရမယ်နမိတ်ပုံရိပ်တွေကိုပြသလိမ့်တယ်အဲ့ဒီပုံရိုက်ထဲမှာလျက်စီးတွေမိမုံတိုင်းတွေနဲ့သူခန္ဓာကိုယ်ကိုလောင်ကျွမ်းခန့်နေရတဲ့အဲ့ဒီအဖြစ်ပြက်ကနေသူလွမြောက်နိုင်မလားဆိုတာသူရဲ့ကံကြမ္မာပေါ်မှာပဲမူတည်တယ်လို့ဆရာပူတီကသူ့ကိုရှင်းပြလေတယ်ပြီးတော့လက်ပြကိုအသက်ပြန်ရှင်အောင်မှုတ်လိုက်တဲ့ပညာအစွမ်းကတော့ဝူခုံကိုယ်တိုင်လေ့လာတင်ကြားရမှဖြစ်တဲ့ဆရာပူတီစီကအသက်ပညာတွေသူတင်ကြားကုန်ပြီဖြစ်လို့သူနေ့ရက်စီပြန်လာဖို့နှုတ်ဆက်ခဲ့လေတယ်မကောင်းဆိုးဝါးကြီးရဲ့ခေါင်းဆောင်ကျွဲပရင်ဘက်မှာတော့ကောင်းကင်ဘုံကိုတင်ပိုက်ဖို့ကောင်းကင်ဘုံမှာရှိတဲ့နတ်တပါးပါကူညီပေးမှအောင်မြင်မယ်ဆိုပြီးကောင်းကင်ဘုံရဲ့ဂိတ်တကားစောက်တာဝန်ကြားနေတဲ့အာလန်ရှန်ဆိုတဲ့နတ်နဲ့ဒူတော်စီယုံတော်တဲ့အာလန်ရှန်ဆိုတဲ့နတ်ဟာကြီးမားတဲ့တကိုးရှိသူဖြစ်ပေမဲ့ကျောက်စိမ့်ပရင်ကသူ့ကိုဂိတ်တကားအစောက်တာဝန်လောက်ပဲတင်မြှောက်ထားတာကိုဒူမကြီးမနဲ့ဖြစ်နေတာကြောင့်ကျောက်စိမ့်ပရင်ကိုပြန်တိုက်ခိုက်ဖို့သဘောတူတော်တဲ့
เอ็ดดี้นาวอาเต็ปยินยารวยติงอยู่ยากันนี่เปลี่ยนลายอู่คงฮะดูมีชีเรกาลามาดูเยอเอาแรงเงตามยาวรวยกูแต่ช้ามากองสวารวยลาไต้ค่ายนี่รำยินยารอเอ็ดดี้ยังกูกากวยพูดดูสินซานี่เชิงดูเยอเมียวตะเบ็ดตะกองกาเมียวมินเมียวมินดีเยตะกงเอามาตะมุตยาจีเนสนวยนี่แหละนกาแหนดอดีชินี่แหละไอ้ที่มาเล่นเนปิสิรวยเมียวๆซัวชีเรอะยันเนชายเดเนียผิดโลจนเรามาซินเยจาบูเมียวมินโกไรเบซินอยู่เบบะเนาะซุนวูคงกะยะระปอโลเปียวบีคงซินตัวตอเรยีเอายောက်ปีมาจามีมาเบ้งาบลูจีตะกองเนไต้ไข่ยะลิเรวูคงอล่วยตะกูเบ้อนันอยู่แค่เรไอ้ที่นอกนกามินชิตูวินลาปีนกามินโดบามามาจาวเนดอเนาะงาบลูจีโกจ้องหน่งนิ้มไปไล่ปีจ้องโกเจซูเสร็จได้อนิเนอะอะชินกามินโดยะละแนปิสีรวยจ้องโกเนเนปะปาปีตัวบ่อเนาะอมันโดไอ้ที่งาจีฮะนกามินอสอกชะทาเรตูเยสิตูจีงาเบ้ผิดปะเรนกามินเอลุจายารอวูคงโกตะปิพอาจารย์ญานทุบต่อเด้ดาบิแม้ตู้โกบะโลเบ้ไต้ไข่ไต้ไข่ดูอกုံลงคุกแค่นายเด้หนอกซုံดอนกามิงกะอชုံเบบีวูคงตองเด้เล่นแน่ปิสิรุ่ยแอปเปยะลิเด้วูคงกะเอลောင်းแน่มจินัดเตบะนกามิงยะอเม็ดตโนตันโบทาเด้วุซုံบาลุยุไลเด้วูคงนกาผีกะเนอเปียนมาบินแลตะมุตยะยะอเลบโหมาทอดทาเด้ดายจีตะดายโกตวยะรอดูไซวินซากะอนาวินตวอต่อเด้ไอ้ที่ตายจีโก้เบิดอู้เตียวมามาซวยทุ่งนายดากูนกามินจีก็ตีนี่ดาเจ้าวูคงแลนายแม่ปุ๋มบ่อปูโซบีนกามินก็วูคงโก้สั่งขอไล่เดวูคงมีไอ้ที่ตายโก้ซวยทุ่งนายยินมิงโก้งาอป่ายเบ้แม่วูคงก็ขะเหมียสกากะดีตีบาซีเนาะโซบีซวยจีไล่ดอตะแกเบ้ตูซวยทุ่งนายแค่เดไอ้ที่ตายจีโก้เตมอเรดุจองอภิจ้าวอ่องตูเลุ้ไล่บีตูนาแทตั้งทาไล่ดอเรไอ้ที่ปินแลตาวตายจีโก้ตูซวยทุ่งไล่ดาเจ้าตะมุตยาจีตะคู่ลงหลายลงจีรวยทากะเมียปินบอมาอจีอเจ่ชุบถวยกုံดอเรมะกองซัวจีรวยแบ้มาแลไอ้ที่ทูซันแดหลายลงจีรวยမြင်ရတော့ဒါဟာစုံဝုခုံရဲ့လက်ချက်ပဲဆိုတာသိရကဝုခုံရဲ့ကြီးမားတဲ့အစွမ်းတကူကိုအတုံးချပြီးကောင်းကင်ဘုံရဲ့ဂိတ်တကားကိုဖြိုပြက်ဖို့အခွေအရေးရောက်လာပြီဟုကျွဲပရင်ကြီးဟာအကြံစီနေတော့တဲ့ဒါပေမဲ့ကောင်းကင်ဘုံနဲ့တိုက်ခိုက်ဖို့အစီအစဉ်ကြီးကိုကျောက်စိန်ပရင်ရဲ့ညီမဖြစ်တဲ့ကျွဲပရင်ရဲ့မိန်းမဟာကောင်းကင်ဘုံကိုပြန်မတိုက်ခိုက်ဖို့ဒူမသားမြစ်ပေမဲ့ကျွဲပရင်ကနားမထောင်တာကြောင့်ဒူမအရန်ပဲစိတ်မကောင်းဖြစ်ရလေတဲ့အဲ့ဒီနောက်ဝုခုံငငယ်တုံးကဂျုံခဲဖူးတဲ့မြခွေဖြူဟာကျွဲပရင်ကဒူမကိုငငယ်ကလေးကမွေးစားခဲ့ပြီးအခုဒူမအပြိုဖြစ်လာတော့ဝုခုံထန့်သွားနေဖို့ကျွဲပရင်လှုပ်လိုက်တော့တဲ့ဘာဖြစ်လို့ဝုခုံထန့်ပေးနေခိုင်းတာလဲဆိုတာဒူမပြန်မမေးတော့ပဲထွက်လာခဲ့တော့တဲ့ဒီလိုနဲ့ဝုခုံနေတဲ့အဟွာကူတောင်စီဒူမရောက်လာတော့ဝုခုံကဒူမကိုမြင်မြင်ချင်းမမိသွားလေတဲ့သူငငယ်ကကြိုက်မိခဲ့တဲ့မြခွေမာကိုအခုတခါထက်ဆုံတော့သူအရန်ဝမ်းသာသွားတဲ့မြခွေမာကဒူမနေရမှာလှိုင်းလုံးကြီးတွေဝင်တိုက်ခက်ခဲတာကြောင့်ဒူမနေစရာမရှိလို့နေဖို့နေရလိုက်ရှာနေတယ်ဟုဝူခုံကိုပြောကဝူခုံကမြခွေမာနဲ့အဖော်တွေအားလုံးဒီမှာကြိုက်တလောက်နေနိုင်ကြောင်းဝူခုံခွေပြုတ်ပေးလိုက်တဲ့အဲ့ဒီနောက်ဝူခုံကဒူမလက်ကိုစွဲပြီးကောင်းကင်ရံပေါ်ပြန်ဝဲကအချစ်ဆက်လန်းတွေဝင်နေကြလေတဲ့နောက်ဆဲဝင်ခန်းတစ်ခုမှနဂါပရင်ကောင်းကင်ဘုံစီလာပြီးဝူခုံနဂါပြည်မှမှွေနှောက်ခဲ့တဲ့အကြောင်းတွေကျောက်စိန်ပရင်ထံသွားတိုင်ဖို့ကောင်းကင်ဘုံအဝင်မှအာလန်ရှန်နဲ့သားနဲ့ဆုံတော့နဂါပရင်ကအကျိုးအကြောင်းတွေပြောပြကအာလန်ရှန်နဲ့သားကဒီကိစ္စအသေးအမွှားပဲကျောက်စိန်ပရင်ထံဝင်မတိုင်နဲ့တော့သူဖြည့်ရှင်းပေးမယ်ဆိုပြီးမိချာနဲ့သားကိုခေါ်ကစွန်ဝူခုံကိုသွားဆုံမဖို့ဒုခိုင်းလိုက်တော့တဲ့ဝူခုံဘဲမှာတော့မြေခွေမနဲ့တောင်ထိတ်မှကြီးနူးနေကြချင်းမိကြားနဲ့သားပေါ်လာပြီးဝူခုံကိုချက်ချင်းတိုက်ခိုက်လိုက်တဲ့မိကြားကဝူခုံကိုပြောလိုက်တဲ့ကောင်းကင်ဘုံရဲ့အမိတ်တော်အကြောင်းပြင်းမှုရှိတဲ့ဝူခုံကိုလာဖမ်းတယ်ဆိုပြီးဝူခုံကအဖမ်းမခံတော့သူတို့နှစ်ယောက်တိုက်ခိုက်ကြလေတဲ့ဒါအောင်လောက်တိုက်ခိုက်နေကြပြီးဝူခုံအကျက်အသေးနဲ့ရင်ဆိုင်နေရချင်းကျွဲပရင်ရောက်လာပြီးဝူခုံဘဲဝင်ကူတော့မိကြားနဲ့သားလည်းနောက်ဆုတ်ထွက်ပြေးတော့တဲ့အဲ့ဒီနောက်ဝူခုံကကျွဲပရင်ကိုကျေးဇူးတင်စကားဆိုပြီးကျွဲပရင်ကအကွက်ကောင်းရချင်းဝူခုံကောင်းကင်ဘုံကိုမုံတီးဖို့သူတွေးထိုးတော့တဲ့ဝူခုံဒင်ကနူဝကြောက်ဆောင်ကနေပေါက်ဖွာလာတာဖြစ်လို့ဒင်လဲကောင်းကင်ဘုံမှာနေတဲ့နတ်သားတဘာပဲဖြစ်ရမယ်တီးကိုဒီမှာထားခဲ့တဲ့ကြောက်စိန်ပရင်ဟာမတရားဘူး
เอ็ดีน้ามีคุยมากันเลยวิ่งเปล่าต่อเลยฮู้เด้กางเกงบงกันเนตีวารุยฮะอาเต้ชี้จ้าเร่เตะตัวรวยกูเลยอาเต้เปลี่ยนชิ่งอ่างเล่าไหนเด้วูคงเอลูจ้ารอเอ๋งาเล่นเนมิวหน่วยกับเบงาเย่เล่เอาเงาตามยาวด้วยกูตีชิ้นตียากันเนลูมยาวผู้อาเต้เปลี่ยนชิ่งอ่างเล่าไหนเด้พี่ยากูกางเกงบงมางาตัวตียามเอ๋ยอบีกางเกงบงสีเช็ดเช่นดูอุดีตัวเลยเร่มีคุยมากะดูเย่เปลี่ยนกูสาวนี่แม่สูบีน้องเสจจ้าต่อเร่เอ็ดีน้ากางเกงบงแทวิ่งแม่ไก่ตะกาว่าสีวูคงยาวรอไก่ตะกาสาวนี่เร่อาเล่นเช่นเนตากะทีตะกาเป้ากูเนตีวารุเบวิ่งคุยชีเร่มินลุยาวไม่สรุวิ่งยิงยาบงจัดว่าแม่หูวูคงกูเช่นชาวไล่เร่วูคงกะดูหาแนมโยน้อยไปสู้บียงจีมู่อพี่แนคงวินตัวรอลอยกูสัวพี่ตัววินนั่งแค่เร่อาเทียวดอเจ้าเซิงไปยินแทนตัวอูตีตัวดอเร่หูยาวดอแนมินจีกูอยู่ตีลิซามู่มาพิวเบตัวแย่แต่เงยจีนแต่ยาวลู่ตัวพี่สู้สั้นสั้นนี่ดอเร่ไอเรียเชิงเจ้าเซิงไปยินแย่นักามีฮะนี่มาเก่งพี่นี่ราวูคงมีดอไอเรียนักามีแย่ขนาดกูบอกมาแต่ทาร์เรพี่สีรวยอากงสวยเท่าไรดอนักามีฮะพี่ชวนสวยสกษาไหนดอเร่เอ็ดีน้าอูคงกะทาวรามาตีเช่นอัตพิญญารวยตู้กูเต็มเปียพูเจ้าเซิงไปยิงกูตองสู้ต่อเร่เอ็ดีเฉิงเสียปุ่ดียาวลาบีซงอูคงอยู่ตีมูมชีระตู้แย่ตินจามูแย่แค่โลโซบีเจ้าเซิงไปยิงกูตองแบนลีเร่ขณะนี้รออาแหล่นตาบ่ายาวลาบีเจ้าเซิงไปยิงเชมาอูคงอยู่ตีมูมาพิวโลอูคงกูตู้เจ้ามองไล่ต่อเร่เอ็ดีเฉิงเจ้าเซิงไปยิงกะอูคงกูเปียวไล่เด่เนตตอตอพี่โพซอรามีเยบารมีพอมาเปมูดีเรงาเต็มเหมี่ยวไปโลไม่ยาบูดาบิแมทีนี้งาเยนกามีนเลเปียวชวนออมินลุบไปแค่โลงามินโกกางเกงบงเยมีนทิงตมายาดูโกแค่แอไปแมวูคงกะไอดียาดูฮะอะซีมีเรยาดูโลเทมบีเปียวชวนซัวตูละแข่งแค่ดอเรดูซาลุบไปมาจากิมาเปกางเกงบงเยซีแกนตินเจมูจาวดูเนยาราญีงวยลาลีเรตอนนี้มารอเนตโตเยอำเนตโนแตมโบทาเรแมมุนดีอุยินตะคูแทตูยอกตัวรอเอดีอตีรวยหาคุยปิชะยามาตาซายาแมซูราวูคงตีนี่เปแมอตีเยมวยเยเนรวยเจ้าดูมาอ้าวไนแบคูซาไลดอเรดูซาเรปงกะตะลงโกตะคุนแบมีบีอลงบ้องมยาซัวผุกกูกะดูมีนี่ดอเรเอ็ดีเฉิงเนตมีรวยกะตูเยลุเยกูมีนตัวรอตูโกอจีอเจเซซูจาดอเรเมียนเทนเดมาดีแมมมอนตีรวยกะอซีมีเรอทูเนตารวยเบซาคุยชิมามะติปูลางาโตร่องมะซาเยจารางาโตแทอซีไนเดเมียนเทนเดมากะซาเยดาบ่อเลวูคงเอลุจาปีเดนาวดูไซมะกองผิดปีตูเยเนเยฮัวกูตองซีเปลี่ยนซินโพดูซงเพ็ดไลเดดาบิแมดูมะเปลี่ยนคินตูโกจิซามะยาเรอัลแลนเนตาโกเปลี่ยนซานาวโพจอกไซปะยิงอตวนตูพันซินปีอัลแลนโกตูตวาหมวยบาดอเรอาแหลงกูซานาวบีตูอเปียนมาอาแหลงกะวูคงแนแข่งไลยาระมะจีมะแนผิดโลวูคงกูเปลี่ยนชาโพนัตตมีตบาอตวินแผ่นซินบีจอกเซิงปะยิงแยมะเตซีจูแช่นี่แดโอนาแยนี่กะวูคงเอดีอนาผิดตัวรอเอดีนัตตมีบารุลุ้งนี่แลซอราตี้จินโลดูวินลาดอเรนัตตมีกะวูคงกูชินปะลี่แดเอดีโอแทมาเจ้าเซิงปะยิงอตวอัตแช่ซีโพมะเตซีรุเบ้ผิดปะเรเอดีเนียฮาแกแตเอรียาโมวินเนตูรุอะผิดเป้ขันยาแมเอโลเปียวปีทั่วขวาตวอดอเรวูคงกูมะเป้วินชินลีวูคงกะวินชินลีซอราอะแลงกะตีเนราเจ้าดูเจนซีทาระเบ้ผิดเดวูคงกะเซโออนาวินเนเฉิงเสียปูตีเมียนตวบีเอดีเซโอเนมะชุบโพตาเมียนลีเรวูคงกะมะนาท่องเบ้ซะวินเนราเจ้าเสียปูตีกะตู้เยเลสซีโจผิดวูคงกูพันชุบไลเดเอดีเฉิงอะแลงเนตากะอกั่วกาวยารอวูคงกูอะจีอะเจ้ย้ายแน่นี่ตอเรเอดีเซโอเยอวาพอวูคงลุ่ยตอรออะแลงกะวูคงกูไซซั่วไปไลเดมินเอดีเซโกซาชิเนเรมะหุลาโอแทคงซินตอลีมินเยยิ่งคงซินลีเอดีเฉิงเสียปูตีกะวูคงมะคงซินแนเอดีมีรวยฮะตาแมมีรวยมะหุบูมินเยขะนาโกปยาจาตอไลแมวูคงกะเสียปูตีตู้โกอนาแกพงเยด้วยปะผูทาเรอะไตเลียซีรวยมีรวยมงไดด้วยซาเรแกนจมารวยเนตูจုံยะมะโมเอดีแกนจมาเนยินไซโพเซโอแทตูคงซินไลดอเรโอเทกะมีรวยเลียซีรวยดูอะเจ็งเจ็งหลอมย้ายแข่งยะดอเลดูมะเตเบ้ยินไซนั่นแค่เรเอดีนาวโอเทกะมะเตซีรวยอาลองดูซ้ออยู่ไลดอเร
เอดิเซรุยตอกปีเดนาวูคงยะซวนตโกรุยอซาปองมยาซัวตูละตอเรเสียปุติกาวูคงกูกางเกงบงเย่พิจารณ์รวยแข่งอยู่พกข้อไปแม่วูคงมานาแข่งดอกเบย์ตุเย่เนี่ยสีเปลี่ยนลาแค่ดอกเร่เจ้าเซิงไปยิงกาเล่วูคงกูมาตาเนรอตุเปลี่ยนเชียงไปเปลี่ยนไล่โซบีเสียปุติกูเปลี่ยนไล่เลยเร่เอ็ดีน้าวูคงหัวกูตองสียาวรอมีคุยมาอภาวินตุเย่เอาแรงเงตามยาวด้วยอารมณ์ดีเจเนจาระตุยารอตุเอยันเบย์อยู่เจ้าไม่อยากแข่งสายาเลยเร่เอดีเฉินจวยไปยิงยาวลาบีตารุยหาแนตเตวายะและเชเบฮูวูคงโกแทบีตวยโทไลดอวูคงมาเสยายด้วยวินลาบีกองเกงบงโกไตไคโพดูเช็ดเช่นแต่ตัวดอเรมะกองซูวารุยมะวินนายอองกากวยทาแรกไกตกาโกวูคงอกงยัดผู่ปี้ไลเดเอดีเฉินกองเกงบงโกกากวยโพแนซิตีรุยเหมี่ยวๆซัวคุกแข่งจาไปแมวูคงโกมะคุกแข่งนายเบ้ผิดนี่เรเจ้าเซิงไปยิงก็แลวูคงเนี่ยมาไต่ไข่ชิมไปแม่ไต่ไข่ยาดอเด้เจ้าเซิงไปยิงก็วูคงก็ไม่ไล่เด้สงวูคงเมียนบาพี่โลกองเกงบงกูลาไต่ไข่ยาดอแลวูคงก็เจ้าเยชิตูเนี่ยเจ้าเยญีโกมอนมารุอาลงกูดีกองเกงบงก็แน่ด้วยแต่ไล่เด้เจ้าเซิงไปยิงก็วูคงเอลุเลุเยด้วยหากองเกงบงก็แน่ด้วยลงว่าไม่เลุจะบูสุบีเปลี่ยนยินดอเด้แต่เชิงเทมาเวมะกองซูวารุยโกกากวยทาเรไกตกาปิโอตวาบีผิดโลมะกองซูวาจีจวยปะยิงกากองเกงบงแทวินลาไนบีจောက်เซิงปะยิงโกตัดเพชพูอูดีลากาเสียปูตีกาญินตวารอจောက်เซิงปะยิงโกกากวยพูตูวินลากาจวยปะยิงเยละแชพิอะแทอะแตนคันไลยาดอเรเสียปูตีเตคานีมาวูคงโกสกามาจาดอเรวูคงเปดูมาติชินตยาโกมลุนเซนายบูหูดงกะเล็บยะเลแลติเคบาบีวูคงเอลุจายารอญีควยมาแนตูญีนาเมี่ยวตุยติยารามะกองซูวาจีเยละแชฮูดูอเมญมันตีไลยาเรเอดาเนจวยปะยิงโกไตไคโพตูวินลานีเชิงจောက်เซิงปะยิงกะตูโกตวนทุบีดูโกรันจวยปะยิงเนวินไตไคเลเรดาบิแมอคุเฉิงมาจวยปะยิงยะอซวนตโกหะจีมาลาเคระจาวจောက်เซิงปะยิงดองตู้โกมาไตไข่นั่นดอเบตู้เยละเนทีแม่งกาไม่เหมียวตัวตอเรอาลันเชนเนตาเบมารอจวยปะยิงเนปูปองบีกองเกงบงโกไตไข่นั่นยินตู้โกกองเกงบงเยสิสุจีอภิเตนเหมี่ยวเปเมหูเปียวเคดอเลดาหาจวยปะยิงยะแห่พยาหมู่ตะคุเบหูดูตีไลบีจวยปะยิงโกไตไข่กาจวยปะยิงยะแห่เฉพิดูจะชงเคยาเรเอดีนาวซงวูคงกาอซวนกงทอกกาจวยปะยิงแนไตค้ายไปแมจวยปะยิงเยอซวนตโกหะอะยันจีมาเนราจาวตุชวยตุพิตุอูกองโกเปลี่ยนย้ายแท้กาดูเมเมียวตวเล่เดเอดีเฉิงตุเยอายงแท้มากุนยิมเมดอยောက်ลาบีตุโกตินจาไปเนดอเรวูคงผิดชินเป็ดชินเตียโกมินาเล่เยลาชินตันชินเยอธิเบ่โกยอมินาเล่เยลาเบ่อายามะมะติเมียบูผิดปี้ยิ่งเป็ดตะชีเบ่ดารุยนาเล่เอามินโจซายาแมวูคงเอลุจายาปีนาวตุเยอติเตียรุยวินลาบีจวยปะยิงเนตะชีไตค้ายจาเปญเนดีตะคอกรอวูคงกะอติปัญญาชิชิเนไตค้ายกะจวยปะยิงอธินะตวายะเรจวยปะยิงแลอฉีนี่มะกองดอแมนตีดอตู้เยนอกซงบาวาโกทุบปีไตไคเลเรวูคงเอลุเมียนดอตู้เยบาวาโกแลทุบตงยัดดอเรอะเทนจาไตไคนี่จาปีนอกซงดอวูคงอนันยากะจวยปะยิงเยจูโกโชบีลุปี้ออโรปิชากะอซวนมะชีดอเรตาแมนนัวตะกองอภิถิ้งชุ่งไนแคเลเรจวยปะยิงเยแมงมากะคลีตะยองแนไซมะกองซัวลานุเซเลเรวูคงเป็นมารอตู้เยตองแจมู่จาวกองเกงบงตะคู่ลงจีมั่วตวยะราผิดรอตู้ใส่มะกองซัวปิ่บเปลี่ยนไปเป่แมเปลี่ยนปิ่บเปลี่ยนโลไม่ยารอบบูจောက်ใส่ปะยิงกะตู้โกเปียวไลเดดารุยโกเปลี่ยนปิ่บเปลี่ยนไหนโพนิปองยาแนฉีมาปีแมเอดีนาวพุทธพยาปอลาบีวูคงเยปิ่บหมู่รวยจีมาเนราจาวนิปองงายาจောက်ตองออมฉုံน่องแขนยาดอเรအချင်းကြာရှိကုံလွန်လာပြီးနှင်းငါရရောက်တဲ့နေ့မှထံဖုံးကြီးတပါရောက်လာပြီးကြီးမာတဲ့တာဝန်တစ်ခုကိုတော်နဲ့အတူလှုပ်ဆောင်ဖို့ဝူခုံကိုလာခေါ်တာပဲဖြစ်ပါတယ်။ဟုတ်ကဲ့တမန်ကြီးကင်ဆက်လန်လေးပြီးဆုံးသွားပါပြီခင်ဗျာ။ကျွန်တော်ရဲ့စပွန်လာမှချွယွန်းချက်များရှိရင်လာထောက်ပြနိုင်ပါတယ်နော်။ကျွန်တော်ကိုအားပေးရင် Subscribe လုပ်ပေးဖို့တောင်းခံချင်ပါတယ်။ဟုတ်ကဲ့ကျွန်တော်မင်းတုခပါခင်ဗျာ။